हेलो अंडी नमस्ते वेलकम टू गद्वाल विवा सोसाइटी मरको मॉडल्स तो मल्ल मे मुकोचा डिफरेंट पार्टी वेर सारे चूडबोम चाल रिच उ सारे चूडा की मेजेंटा की बॉटल ग्रीन कॉम्बिनेशन अन्ट दीन मिडिल सारी मिडिल चूसते चिना बुटा इच्छी दाँटो मीना बुटा अटार है दी थ्रेड बुटा वस्तु डैमेंशन बुटा इच्छा अंड दी बॉर्डर चूस बॉर्डर डिफरेंट चाल रिचार बॉर्डर चूँ डिजन चाल अंत चाल डिफरेंट इच्छा दाँटो चक्र टाइप डिजन चार अंड पिकॉक्स वाली चाल अंत चाल रिचार डैमें शेप डिजन इच्छा अंड पैन मन की कुछ किंद वीद बॉर्डर पैन मीडियम साइज बॉर्डर इस्तार पल्लू वे पल्लू चाल अंत चाल रिचार है चाल ब्यूटिफुल डिजाइन चेसर अंड चूडा चाल रिच ब्रोकेट अंत मोतम ब्रोकेट टाइप डिजाइन चेसर सारी मोतम अंड सारी प्राइस 18,886 रुपीस उंटुंदी प्राइस ఈ సారీ కలర్ వచ్చేసి గ్రీన్ అండ్ బ్లూ కాంబినేషన్ అన్నమాట సారీ మిడిల్ లో వచ్చేసి కొంచెం లీవ్ టైప్ డిజైన్ చేశారు మిడిల్ లో మొత్తం అంటే ఫుల్ ఆల్ ఓవర్ డిజైన్ వస్తుంది సారీ మొత్తం అండ్ దీని బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా జిగ్జాగ్ టైప్ చిన్న చిన్న డైమండ్ షేప్ డిజైన్ ఇచ్చారు అండ్ చూడడానికి కూడా చాలా రిచ్ గా ఉంది అండ్ దీని పైన బోర్డర్ వచ్చి కూడా మీడియం సైజ్ బోర్డర్ వస్తుంది పల్లూ చూస్తున్నట్లయితే పల్లూ కూడా బ్రోకే టైప్ రిచ్ గా ఇచ్చారండి పల్లూ మొత్తం అండ్ అవుట్ స్కర్ట్ లో వచ్చి కేరీ డిజైన్ చేశారు మొత్తం సారీ ఈ సారీ ప్రైస్ వచ్చి కూడా यह सारी प्राइस 14,886 रुपीस उ नेक्स्ट कलर वे ब्लू की गोल्ड कॉम्बिनेशन अन्ट अंत डिफरेंट कॉम्बिनेशन सारी चूडा मिडिल वे चिना बोट्टू टाइप डिजाइन चेसर अंत डिफरेंट पल्लू चूस बॉर्डर चूसते बॉर्डर फ्लावर डिजाइन अंड मिडिल वे जिग्जैग टाइप डिजाइन चेसर दीन पैन वी बॉर्डर मीडियम साइज बॉर्डर वो पल्लू चूसते पल्लू ब्रोकेट टाइप इच्छी डायमंड शेप डिजाइन अंड मैंगो डिजाइन फ्लावर डिजाइन डिफरेंट इच्छारे डिफरेंट पीसेस रिच उठाई पार्टी वेयर सारीस इवीं सारी प्राइस 14,886 रुपीस उ नेक्स्ट कलर वी यो की पिंक कॉम्बिनेशन अन्ट अंत ब्यूटिफुल सारी चूडा की मन की अंड मिडिल वे चिना बुटा इच्छार अंत आल ओवर वर्क इच्छा सारी मोतम अदे कलर अदे बुटा रन अन्ट बॉर्डर चूसते बॉर्डर चाल अंत चाल डिफरेंट इच्छा डिजाइन चूड़ मन अंड एलिफेंट डिजाइन अंड डिफरेंट इच्छा जिग्जैग टाइप डिजाइन चाल रिच इच्छा बॉर्डर अंड पल्लू चूसते पल्लू डायमंड शेप डिजाइन इच्छी दांट्लो अंस डिजाइन इच्छा चाल अंत चाल ब्यूटिफुल दांट्लो मीना वर्क इच्छारन्नमाट ई सारी प्राइस 18,886 रुपीस उंटुंदंडी कलर चूसते बॉटल ग्रीन की मेहंदी ग्रीन कॉम्बिनेशन अन्नमाट डिफरेंट कॉम्बिनेशन इदि चूडडानिकी मिडिल वच्चे फ्लावर डिजाइन अंटे रिच गा इच्चारु फ्लावर डिजाइन मोत्तम बॉर्डर चूसते बॉर्डर जिग्जैग टाइप डिजाइन इच्छा अंड फ्लावर डिजाइन इच्छा ब्यूटीफुल पल्लू पल्लू वे केरी डिजाइन इच्छा अंड डायमंड शेप डिजाइन इच्छा चाल रिच इच्छा पल्लू चूडा की सारी प्राइस 14,886 रूपीस उ सारी कलर वे ब्लू बाय ब्लू अंडी चाल चूडा एंत डिजनर का चूँ चाल डिजन चेसर एंत ब्यूटीफुल अंत ब्यूटीफुल अंड सारी मिडिल वे चिना फ्लावर डिजाइन इच्छा आल ओवर सारी मोतम अदे डिजाइन रन बॉर्डर वे पिकॉक डिजाइन इच्छा अंड फ्लावर डिजाइन इच्छा अंड लोटस डिजाइन अंत डिफरेंट डिजाइन चेसर बॉर्डर मोतम पल्लू चूसते पल्लू डिफरेंट डिजाइन चेसर अंड चूडा अंदा कंत अंदा पिकॉक्स तो अंड जिग्जैग टाइप फ्लावर डिजाइन इच्छा यह सारी प्राइस 18,886 रूपीस उंटुंदी सारी ब्लौज पल्लू कलर एदैते अदे वस्तु हैंड्स की बॉर्डर वस्तु सारी कलर वी पेसर ग्रीन की मेजेंटा कॉम्बिनेशन अन्ट
ఈసారి మిడిల్లో చూస్తున్నట్టయితే మిడిల్లో కూడా చక్రం టైప్ చిన్న చిన్న డిజైన్స్ ఇచ్చారండి. సారీ మొత్తం అదే డిజైన్ రన్నింగ్ అవుతుంది. బోర్డర్ చూస్తున్నట్టయితే బోర్డర్ లో కూడా లోటస్ ఫ్లవర్ డిజైన్ ఇచ్చారు అండ్ పీకాక్ డిజైన్ ఇచ్చారు. చిన్న చిన్న డైమండ్ షేప్ డిజైన్ కూడా ఇచ్చారు. పల్లు చూస్తున్నట్టయితే పల్లులో కూడా డైమండ్ షేప్ డిజైన్ ఇచ్చారు అండ్ ఫ్లవర్ డిజైన్ అండ్ రిచ్ గా ఇచ్చారు. బ్రోకెట్ పల్లు అన్నమాట ఇది. ఈ సారీ ప్రైస్ వచ్చి 18,886 రూపాయస్ ఉంటుంది. ఈ సారీ కలర్ వచ్చి మొత్తం సెల్ఫ్ అన్నమాట. బ్లూ వచ్చిందండి. మొత్తం సారీ మొత్తం బ్లూ కలరే వస్తుంది. అండ్ మిడిల్ లో చూడొచ్చు ఎంత రిచ్ గా ఉందో. మొత్తం ఒకటే ఆల్ ఓవర్ వర్క్ ఇచ్చారు. చాలా అంటే చాలా బ్యూటిఫుల్ గా కనిపిస్తుంది చూడడానికి. దీని బోర్డర్ వచ్చి బోర్డర్ లో కూడా టెంపుల్ డిజైన్ ఇచ్చారు. అలాగే జిగ్జాగ్ టైప్ డిజైన్ చేసి చిన్న చిన్న డైమండ్ డిజైన్ కూడా ఇచ్చారు. అండ్ పళ్ళు చూసినట్టయితే పళ్ళు కూడా చాలా రిచ్ గా అంటే ఆల్ ఓవర్ బ్రోకెట్ టైప్ ఇచ్చారండి మొత్తం. అండ్ నెక్స్ట్ కలర్ చూసినట్టయితే బ్లాక్ అన్నమాట. చాలా అంటే అందరు చాలా ఇష్టపడతారు బ్లాక్ అంటే కూడా మనం. అండ్ సారీ మిడిల్లో చూడొచ్చు ఎంత బ్యూటిఫుల్ గా ఎంత రిచ్ గా ఉంది సారీ మిడిల్లో కూడా. దీని బార్డర్ చూసినట్టయితే బార్డర్ లో కూడా టెంపుల్ డిజైన్ ఇచ్చారు. అలాగే జిగ్జాగ్ టైప్ డిజైన్ చేసి డైమండ్ షేప్ డిజైన్ ఇచ్చారండి. దీని బార్డర్ వచ్చేసి బ్లాక్ కలరే వస్తుంది. అండ్ పళ్ళు వచ్చేసేమో పర్పుల్ మెజెంటా కాంబినేషన్ ఇచ్చారనమాట. పళ్ళు కూడా చూడొచ్చు చాలా అంటే చాలా డిఫరెంట్ గా అంటే స్టార్ టైప్ డిజైన్ చేశారు మొత్తం పళ్ళు. అండ్ ఫ్లవర్ డిజైన్ ఇచ్చారు మొత్తం. మీనా డిజైన్ అనమాట శారీ మొత్తం. ఈ శారీ బ్లౌజ్ వచ్చేసి మెజెంటా కలర్ వస్తుందండి. ఈ కలర్ వచ్చి శారీ కలర్ వచ్చేసి ఎల్లోకి అండ్ లైట్ పింక్ కాంబినేషన్ అనమాట. చూడడానికి కూడా డిఫరెంట్ గా ఉంది శారీ. మిడిల్లో చూడొచ్చు మనం చిన్న చిన్న ఫ్లవర్ డిజైన్ ఇచ్చారు. రిచ్ గా ఇచ్చారు డిజైన్ మొత్తం. దీని బార్డర్ చూస్తున్నట్టయితే బార్డర్ లో కూడా మీనా టైప్ డిజైన్ చేశారు అండ్ లోటస్ అండ్ పికాక్ డిజైన్ చేశారు. దీని కింద మిడిల్ పార్ట్ లో చూడొచ్చండి గ్రీన్ కలర్ తో ఇంకో లైన్ ఇచ్చారు మనకి. డిఫరెంట్ గా ఇచ్చారు అన్నమాట ఇది. పళ్ళు చూసినట్టయితే పళ్ళులో కూడా పికాక్ డిజైన్ చేశారు. చాలా బ్యూటిఫుల్ గా చేశారు. అండ్ ఫ్లవర్ డిజైన్ వచ్చింది. నెక్స్ట్ కలర్ వచ్చి మోర్ కంటికి మెజెంటా కాంబినేషన్ అనమాట. శాడీ మిడిల్లో చూసినట్టయితే మిడిల్లో కూడా మొత్తం చిన్న చక్రం టైప్ డిజైన్ చిన్న చిన్న చక్రం టైప్ డిజైన్ ఇచ్చారండి. బార్డర్ చూసినట్టయితే బార్డర్ లో కూడా ఫ్లవర్ డిజైన్ ఇచ్చారు అనమాట. పెద్ద పెద్ద ఫ్లవర్ తో డిజైన్ చేశారు శారీ మొత్తం ఇది బార్డర్ మొత్తం. అండ్ దీని పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చిన్న చిన్న డైమండ్ షేప్ డిజైన్ అలాగే ఫ్లవర్ డిజైన్ కేరీ డిజైన్ కూడా ఇచ్చారు. ఈ శారీ ప్రైస్ వచ్చి 8,886 రూపీస్ ఉంటుంది. ఈ కలర్ కాంబినేషన్ వచ్చి రెడ్ అండ్ మెజెంటా కాంబినేషన్ అనమాట. డిఫరెంట్ కాంబినేషన్ అనమాట ఇది. మిడిల్లో వచ్చి శారీ మిడిల్లో వచ్చేసి చిన్న చిన్న లీవ్స్ టైప్ డిజైన్ చేశారండి శారీ మొత్తం. దీని బార్డర్ చూసినట్టయితే బార్డర్లో కూడా చిన్న చిన్న జిగ్జాగ్ టైప్ మొత్తం ఆల్ ఓవర్ మొత్తం కడ్డీ బోర్డర్ టైప్ ఇచ్చారనమాట బార్డర్ మొత్తం. దీని పళ్ళు చూసినట్టయితే పళ్ళు కూడా కడ్డీ బోర్డర్ అంటే బ్రోకే టైప్ డిజైన్ చేశారు అంటే ఆల్ ఓవర్ డిజైన్ వచ్చేసింది. అలాగే మ్యాంగో డిజైన్స్ వచ్చిందండి. ఇది మొత్తం సిల్వర్ జెర్రీ అండి, గోల్డ్ జెర్రీ కాదు. శారీ మొత్తం సిల్వర్ జెర్రీతో డిజైన్ చేస్తారు. ఈ శారీ ప్రైస్ వచ్చి 14,886 రూపీస్ ఉంటుంది. ఈ శారీ కలర్ వచ్చి ఎల్లోకి ఆరెంజ్ అంటే లైట్ ఆరెంజ్ కాంబినేషన్ అనమాట. శారీ మిడిల్లో చూడొచ్చు ఎంత బ్రోకే టైప్ డిజైన్ చేశారు. మొత్తం రిచ్గా ఇచ్చారు మిడిల్లో మొత్తం. దీని బార్డర్ చూసినట్టయితే బార్డర్లో కూడా మీనా టైప్ డిజైన్ చేశారండి. కేరీ డిజైన్తో మీనా డిజైన్ చేశారు. అండ్ పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చాలా రిచ్గా ఇచ్చారు. డైమండ్ షేప్ డిజైన్ ఇచ్చారు అండ్ ఫ్లవర్ డిజైన్స్ ఇచ్చారు అండ్ కేరీ డిజైన్ కూడా ఇచ్చారు దీంట్లో. ఈ శారీ బ్లౌజ్ వచ్చేసి లైట్ ఆరెంజ్కి బార్డర్ వస్తుందండి. లైట్ ఆరెంజ్ వచ్చి బార్డర్ వస్తుంది. ఈ శారీ కలర్ వచ్చి టమాటో పింక్కి మెజెంటా కాంబినేషన్ అనమాట. ఈ శారీ మిడిల్లో చూడొచ్చు ఫ్లవర్ టైప్ డిజైన్ వచ్చి మొత్తం ఆల్ ఓవర్ బ్రోకే టైప్ డిజైన్ చేశారు శారీ మొత్తం. బార్డర్ చూసినట్టయితే బార్డర్ కూడా చాలా రిచ్గా అంటే డిఫరెంట్గా ఇచ్చారు. దీంట్లో పికాక్స్ అండ్ లోటస్ ఫ్లవర్ అలా డిఫరెంట్గా డిజైన్ చేశారు. పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చూడండి ఎంత బ్యూటిఫుల్గా చేశారంటే అంత బ్యూటిఫుల్గా ఉంది చూడడానికి కూడా. పికాక్స్తో డిజైన్ చేసి దాంట్లోనే స్టార్ టైప్ డిజైన్ ఇచ్చి చాలా అంటే చాలా రిచ్గా ఇచ్చారు పళ్ళు మొత్తం. ఈ శారీ బ్లౌజ్ వచ్చి మెజెంటా కలర్ వస్తుందండి. హ్యాండ్స్కి బార్డర్ వస్తుంది. ఈ శారీ కలర్ వచ్చి మెరూన్ అండ్ పింక్ కాంబినేషన్ అనమాట. ఈ శారీ మిడిల్లో చూడొచ్చు డ్రాప్ బుట్ట అంటే డ్రాప్ బుట్ట ఇచ్చారు. కొంచెం మీడియం సైజ్ డ్రాప్ బుట్ట ఇచ్చారు మీ శారీ మొత్తం. దీని బార్డర్ చూసినట్టయితే బార్డర్లో కూడా పికాక్ డిజైన్ అండ్ ఫ్లవర్ డిజైన్ డిఫరెంట్గా రిచ్గా చేశారనమాట దీని బార్డర్. పళ్ళు చూసినట్టయితే పళ్ళులో కూడా చాలా అంటే చాలా రిచ్గా చేశారండి. డైమండ్ షేప్ డిజైన్ ఇచ్చారు అండ్ పికాక్ డిజైన్స్ కూడా ఇచ్చారు దీనికి పళ్ళు మొత్తం. ఈ శారీ బ్లౌజ్ వచ్చి పింక్ వస్తుందండి.
ఈ సారీ వచ్చేసి ఆరెంజ్ కి మెజెంటా కాంబినేషన్ అన్నమాట ఈ సారీ మిడిల్ లో చూస్తున్నట్లయితే చిన్న చిన్న చెక్స్ ఇచ్చి దాంట్లో బుటాస్ ఇచ్చారండి చాలా చూడడానికి కూడా రిచ్ గా ఉంది ఈ సారీ మిడిల్ లో మొత్తం దీని బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా కేరీ డిజైన్ అండ్ చిన్న చిన్న రుద్రాక్ష బుట అండ్ జిగ్జాగ్ టైప్ డిజైన్ చేశారు మొత్తం పల్లు చూస్తున్నట్లయితే పల్లులో కూడా జిగ్జాగ్ టైప్ డిజైన్ చేసి అండ్ కేరీ డిజైన్ ఫ్లవర్ డిజైన్ ఇచ్చారండి బ్రోకెట్ పల్లు అన్నమాట మొత్తం దీని ఈ సారీ బ్లౌజ్ వచ్చేసి మెహందీ పోతుంది పర్పుల్ సారీ అన్న ఈ సారీ బ్లౌజ్ వచ్చేసి పర్పుల్ కాంబినేషన్ వస్తుందండి ఈ కలర్ కాంబినేషన్ వచ్చి మెహందీ గ్రీన్ కి మోర్ కంటి కాంబినేషన్ అన్నమాట సారీ మిడిల్ లో చూడొచ్చు డైమండ్ షేప్ డిజైన్ ఇచ్చి ఫ్లవర్ డిజైన్ ఇచ్చారండి సారీ మిడిల్ మొత్తం దీని బోర్డర్ చూస్తున్నట్లయితే బోర్డర్ లో కూడా మీనా బూటా టైప్ చేశారండి మొత్తం పెద్ద పెద్ద ఫ్లవర్స్ తో డిజైన్ చేశారు డిఫరెంట్ గా చేశారు అంటే ఒకటి సిల్వర్ తోని ఒకటి థ్రెడ్ తోని డిజైన్ చేశారు బోర్డర్ మొత్తం దీని పల్లు చూస్తున్నట్లయితే పల్లులో కూడా పీకాక్ టైప్ డిజైన్ చేశారు అండ్ చిన్న చిన్న డైమండ్ షేప్ బుట్టా కూడా డిజైన్ చేశారు ఒక సారీ మొత్తం दीन ब्लाउज मोरकंटी कॉम्बिनेशन वस्तुंदी ब्लाउज सारी कलर पिकॉक ब्लू की मेजेंटा कॉम्बिनेशन अन्नमाट सारी मिडिल लो चूडोच्चु फ्लावर डिजाइन इच्चारंडी मोत्तम ब्रोकेट इच्चारु सारी मोत्तम दीन बॉर्डर चूस्तुन्नट्लयिते बॉर्डर लो कूडा पिकॉक डिजाइन अंड लोटस डिजाइन्स इच्चारु पल्लू చూసినట్లయితే పల్లులో కూడా డైమండ్ షేప్ డిజైన్ ఇచ్చి అండ్ పీకాక్ డిజైన్స్ ఇచ్చారు అండ్ కేరీ డిజైన్ కూడా వచ్చింది చూడడానికి కూడా చాలా రిచ్ గా ఉంది సారీ ఈ సారీ కలర్ వచ్చి మస్టర్డ్ కి గ్రీన్ కాంబినేషన్ అన్నమాట డార్క్ గ్రీన్ కాంబినేషన్ దీని మిడిల్ లో వచ్చేసి మీనా టైప్ బుట్టా ఇచ్చారు అండి చిన్న చిన్న బుట్టా ఇచ్చారు చూడడానికి కూడా రిచ్ గా కనిపిస్తుంది సారీ దీని బోర్డర్ వచ్చి బోర్డర్ లో కూడా చాలా అంటే చాలా డిఫరెంట్ గా రిచ్ గా ఇచ్చారు ది బోర్డర్ కూడా దీంట్లో చక్రం డిజైన్ చూడొచ్చు అండ్ పికాక్ డిజైన్ అండ్ డిఫరెంట్ గా అంటే డైమండ్ షేప్ డిజైన్ కూడా ఇచ్చారు పల్లు చూసినట్లయితే పల్లు కూడా బ్రోకెట్ అండి ఎంత రిచ్ గా ఇచ్చారో చూడండి ఫ్లవర్ డిజైన్ అండ్ చక్రం డిజైన్ అండ్ పికాక్ డిజైన్ డిఫరెంట్ గా ఇచ్చారు రిచ్ గా ఉంది దీని ఈ సారీ బ్లౌజ్ వచ్చి గ్రీన్ కాంబినేషన్ వస్తుందండి ఈ సారీ కలర్ వచ్చి రాయల్ బ్లూ కి గ్రే కాంబినేషన్ అన్నమాట ఈ సారీ మిడిల్ లో చూసినట్లయితే డ్రాప్ బుటా ఇచ్చారండి మీడియం సైజ్ డ్రాప్ బుటా ఇచ్చారు దీని బోర్డర్ చూసినట్లయితే డిఫరెంట్ గా ఇచ్చారు డిజైన్ ఫ్లవర్ డిజైన్ అలా డిజైన్ చేసి రిచ్ గా ఇచ్చారు బోర్డర్ దీని పల్లు చూసినట్లయితే పల్లులో కూడా డైమండ్ షేప్ డిజైన్ చేశారు అండ్ మీనా బుటా ఇచ్చారండి రిచ్ గా కనిపిస్తుంది చూడడానికి కూడా పల్లు ఈ సారీ బ్లౌజ్ వచ్చేసి పల్లు కలర్ వస్తుందండి నెక్స్ట్ కలర్ వచ్చి రెడ్ అండ్ పింక్ కాంబినేషన్ అన్నమాట డిఫరెంట్ కాంబినేషన్ అన్నమాట చూడడానికి కూడా చాలా అంటే చాలా బ్యూటిఫుల్ గా కనిపిస్తుంది ఇది సారీ మిడిల్ లో చూడొచ్చు మ్యాంగో షాప్ మ్యాంగో డిజైన్ ఇచ్చారండి మొత్తం ఆల్ ఓవర్ వర్క్ ఇచ్చారు బ్రోకెట్ అన్నమాట ఇది దీని బోర్డర్ చూసినట్లయితే బోర్డర్ లో కూడా మీనా బుట్టా టైప్ ఇచ్చారండి మొత్తం ఆల్ ఓవర్ వర్క్ ఇచ్చారు బోర్డర్ మొత్తం టెంపుల్స్ వచ్చిందండి పెద్ద పెద్ద టెంపుల్స్ కూడా వచ్చింది దీనికి దీని పల్లు చూసినట్లయితే పల్లులో కూడా డిఫరెంట్ గా డిజైన్ చేశారండి రిచ్ గా ఉంది అంటే బ్రోకెట్ పల్లు అన్నమాట ఇది మొత్తం ఈ సారీ బ్లౌజ్ వచ్చి పింక్ కలర్ వస్తుందండి హ్యాండ్స్ కి బోర్డర్ వస్తుంది ఈ సారీ ప్రైస్ వచ్చి 18,886 రూపాయస్ ఉంటుంది ఈ సారీ కలర్ వచ్చి మెజెంటాకి పింక్ కాంబినేషన్ అన్నమాట చూడొచ్చు ఈ సారీలో ఎంత ఎంత అందంగా డిజైన్ చేశారంటే అంత అందంగా డిజైన్ చేశారు పెద్ద పెద్ద మ్యాంగో డిజైన్స్ అండ్ చెక్స్ టైప్ ఇచ్చారండి ఇట్లా దీని బోర్డర్ చూసినట్లయితే బోర్డర్ లో కూడా లోటస్ ఫ్లవర్ ఇచ్చారు అండ్ పీకాక్ డిజైన్ ఇచ్చారు దీని పల్లు చూసినట్లయితే పల్లులో కూడా జిగ్జాగ్ టైప్ డిజైన్ చేసి అండ్ కేరీ డిజైన్ డిఫరెంట్ గా డిజైన్ చేశారు అంటే బ్రోకెట్ పల్లు అన్నమాట పల్లు మొత్తం ఈ సారీ బ్లౌజ్ వచ్చేసి పింక్ కాంబినేషన్ వస్తుందండి ఈ సారీ ప్రైస్ వచ్చి 18,886 రూపాయస్ ఉంటుంది మన నెక్స్ట్ కలర్ వచ్చి ఆఫ్ వైట్ కి బేబీ పింక్ కాంబినేషన్ అన్నమాట సారీ మిడిల్ లో వచ్చేసి ఆల్ ఓవర్ వర్క్ ఇచ్చారు బ్రోకెట్ టైప్ డిజైన్ అన్నమాట ఇది ఆల్ ఓవర్ వర్క్ వస్తుందండి సారీ మొత్తం దీని బోర్డర్ చూసినట్లయితే బోర్డర్ లో కూడా మీనా టైప్ డిజైన్ చేశారు అండ్ ఫ్లవర్ డిజైన్ వచ్చింది పల్లు చూసినట్లయితే పల్లులో కూడా మీనా టైప్ డిజైన్ చేసి లోటస్ ఫ్లవర్ ఇచ్చారు అండ్ జిగ్జాగ్ టైప్ డిజైన్ చేశారు మొత్తం అండ్ కేరీ డిజైన్ కూడా ఇచ్చారు అండ్ ఈ సారీ వచ్చి ప్యూర్ హ్యాండ్లూమ్ సారీస్ ఉంటాయండి ఎలాంటి ప్రాబ్లం ఉండదు సొంత మగ్గల నుంచి నేయించి చేయించిన సారీస్ మొత్తం ఈ సారీకి ప్రతి ఒక్క సారీకి కూడా సిల్క్ మార్క్ ఉంటుంది ప్రతి ఒక్క సారీకి కూడా సిల్క్ మార్క్ తో తయారు చేస్తారండి ఇవన్నీ చూసారు కదండి ఇప్పటిదాకా మీరు చూసిన సారీస్ మీకు ఏవైనా నచ్చితే అవి మాకు స్క్రీన్ షాట్ తీసి కిందిచ్చే నెంబర్కి పంపించండి మేము మీకు సారీస్ కొరియర్ చేస్తాం ఇంకొకటి మీరు ఇక్కడికి వచ్చి చూసుకోవాలి కొనుక్కోవాలి అని అంటే అమీర్పేట్ హైదరాబాద్ పిలో నెంబర్ 1449 ఇంకొన్ని సారీస్తో మళ్ళీ రేపు కలుస్తానండి అప్పటిదాకా నమస్తే.